Kho hà ni na la ve drop wa mun drop wa kwa ta ni ya le yo ne la chung thaw da khi chi lu da khi to khi chi lu ni ta ke ta klo ta so la ye thap wa po la en do ha te yu da drop wa mun drop wa kwa la to nya kho ni ne khala ke chi ne u da to yu mo na to yu ya le ne phe up di la da ba thu la Israel ta di ta ya khi yu yu han ba thu la Hezbollah da IDF ta picture ro yu yu han ba thu la Russia da Ukraine ta di ta ya mo na to nya de ta ke ta klo ta so re ko da ta ti pa ne kai gari ne pagla chola tak so khot jiu ba thala Israel ta du ta ya phe Gaza Strip mona phe ma ka tak so papla da le phe Rafah awi mona ta lo ne ko da le Tel Sultan ta lo to ne le Israel athut ka pa ko da lui wa ta su ke mona o te le tho da su ka le Hamas athu ka le na pa te le athu ta ta lo ta lo ne ko da le Abu Said su ta Abu Said su ka le ta lo mona da mi wa da Tel Sultan Thuri la Hamas tak pa mana ta lo Tel Sultan mana aku ne Tel Sultan Thuri IDF lu ba ta suki le lo ne le fein ni mana ta lo ton mana fein ni ta lo mana le pa su po dit pa na le Hamas dit pa PIG dit pa le ji le plan mana Tel Sultan ta lo ri ne suki dit bin ne ah sorry Thuri dit bin ne Hamas Thuri Thuri ko ru na le nu na mana Thuri ko ru Thuri ko ri ne amila mai mu Hamden with the lot of women and like a child over me blood in a tapa that you were a lot of panel that tinu na hola clued bibu and pair Tel Sultan Hamas Athuri at Talon Mana Naki Miller idea party with it mini taputali picture ali lem room tari with it to meet the mokamana by thin it make a cabby capula with it tatu tayala casunya goyamana the ye to Buddha Tel Sultan Talon Mane Pepene Hamas Athukina Hamas tu kiri Rafah ni kau la Rafah tu kira mana tu kiri weather dah le wala la buah himu dah la kau dah rocket mana le tu kiri betul mana amila Yasser Natat ni wala Hamas aku padu dengan mana himu dah betul la tak kau rocket macam mana kita cari mana awak wala weather aru di sana mana le IDF lewat tu kiri ni le thing wala weather Hamas weather tu kiri weather di sana mana phe Rafah ne ne uda Hamas thu ta thu lo lo ni na phe ne ko ne phe ma ko ta ko so pa phla da la lu wa ta tu ki o te le nu lo du da ta lo to ne tu le du wa wi lo le ne te nyang wa la ta lo to ne mi wa da Hamas thu ta thu lo lo ma na da tu ta thu lo lo to ga le ne ba thwa la ta chu ko we ba thwa la ho la klo ba thwa la pi chwa a li le ta po ta lo ti pa ru a di ya ti pa ru ne te ni wa da ma na te wa da mi mi la Gaza City we keep la pla o da la Gaza Strip la glisot pa mana pa pa ne Israel glisot mana pa tena o la khaw da Hamas da PIG atallo tallo ri ne o wa tu da la UNRWA atallo mana pa ne UNRWA a with the patel locket ta nya mana tallo ne ke da UNRWA a locket ta tallo ne PIG da Hamas tu ga da Israel le kwi lo ta na fighter jet mana le Israel ba ne te ba la o te ka khaw na ta lo wa ne ne su da ta chu wa la ap to me wa ne su da pe cha a ta ki ta klo la a lo ti la che ba mana kham ya ni ba ta ki lo ti la che ba ne o te le khaw da mana tu le khaw la ne idea de pa pha la ta do te tor ka na te ba la ta le Hamas ne o te su da ba kam la ta tu tho o le ba kam la kla pa ke ba ba kam la ne me tan da tu la go mana o wa ti le khaw da UNRWA lokata alomna betena le khawla rine taphlawa jene mana Israel tho le kuila wana mi pophe UNRWA UNRWA awela khuti garine nemila Hamas chukle we klo ba mana taphada wana la pasti we ye te wana awone matwala la Israel tali da ya ba Gaza Strip mana khawrine pakle la takso khijirju matwala la Hezbollah da IDF ta picture wana Hezbollah da IDF ta picture rine awae chura mana chura tu da le la Canada ti kone ko ga da apwa mana apwa ti boka bol le u ba le benet pa ma ha ra kwi mana ti to ra ku we chin la ku we na ki ne tro wa da ti boka bol komlet pa ne tu to le le benet na ko ri wa la u pa che ba le benet ko pa ne ha ra kwi le benet ko pa pa ra na la wa ti ti boka bol a gu mana ta lo ba yu la wa ti boka bol a gu ta du ta ya mi ke ra ma pu de pa to ri ne ke ke ra ta ko da ke le wa ti gu mana ku ne Canada da ku we ne ko ga da ti boka bol Hezbollah da IDF me kedulata tedulata memi di dalam Iran Iran tikor ne tebala da Hezbollah ne
ลฮักคุดดอบบีเนาะปะละกอรุบานอะกลูกิกตะเนเฮซบอลลาฮ์เตนะเฮซบอลลาเนกลูรุอะกลูอะมินตะฮันนะตะจูวะเตปะเนลูราอนาคิกาเจกตอกะไคมนะอะตาอูอะพลละอะกะอะกะควยมนะมิลากะลออูดอดะทาอิสราเอลกอนเนเวดอละคับเลติกะละมนะอะกูเนตะละเฮซบอลลาเนลฮักคุดดอบบีตะปะบะนะละปะละอะกอรุบาตะนะเกตะจูวะกิกตะลฮักคุดบีเนพรหมยันตะคลุทวาเรอีลอจาจานะมนะบาซานะเกยารินเลอิสราเอลปาเตนะมิมะกะเกวะดาลอบัมเนเนปะเฮกะวะดาอธิกะเปกลิซอร์ปาเนอัมโลตาร็อกเกอร์อะดรอนนะ UAV อะปาเนอะรุเนกอนินเดกะกะดานองินันดวะติปะอารอกุกุลอมนะตาบัดุบัติตาฮูวะกออารอเพมะกะเนตักซะปะพลานะลอิสราเอลซุบัดุดกะมนะเฮซบอลลาห์กุลานะอิรันปะพลาดาเฮซบอลลาห์ตากิชุบาชุเจเจเนมนะมิมิเลฮัมมัสกอรุเนเอดอดาลอิสราเอลเฮซบอลลาห์ตัดดุเกนาวะปะเมเนมิมิกวาลาตักซอกเวทามนะตาปตุตักะดาอิสราเอลฮัมมัสบัจเจมนะอเมริกาดาลาวะจานาลิมนะคอมเนมัตโตราตาปตุตักะตะระตักเลนดาฮัมมัสปาเรดาพาพาวลาเรชอตเลคอลิกิตอลาปะเตเลตะตุลอมนะอะคุเนปาติวะบะปัญญาจาบะเนเปตินาพาดาลาฮัมมัสเนอเมตุลวะปะกะเรเนตะพิชาลา IDF ดาเฮซบอลลาห์ก็ประตูตาลังอะคุเนวะตุลวะวะตุลวะคุเนตะพิชาลาเฮซบอลลาห์ดา IDF อิสราเอลกลิซอดาเลบานอนกลิติกวาเชวะเนตะพิชาชูราเอดอลาตะพิชาชูราบลาเรเนอิสราเอลเนกวาเชเมนดาวะตะดูอเมตาอาอามนะวะตระนอเปตินาพาวะจานะมนะเลอิรันปาเรเนลิตอราลาอิสราเอลเนอะกอตูดอุดเกวะดูเวดะกะเรตดูบามนะกรกรูรานาทิกอตเปเนเนวะลาตัมบาลิตอราอวะติมนะโอปวยพูเลกรกรูราลาเรเนดูราดาสุชอตมาโจดาเฮตาตุโลเฮตาจูเวดะบามนะกะไคเนลิตอตากซอลอวะเนพลาลาอะตะเนอะรอตอร์พูเรมนะกอดาลาทาลิบันทาลิบันเนอะสุเนกะดูเจอรามนะกะดูพูดาอิสราเอลคอมยอนเดตัดดูเพเลบานอนเกราบอดอิสราเอลบักวาชเมดาตบลึกปะเฮมนะปะซานาเกราลาอเมริกาบาเตวะลาตัดดูตะยาลาเฮซบอลลาดา IDF มิเกราบอเนลาอเมริกาปาเนกะชอตเวลเลบะพูลาเตวะจานเนมนะมิมิลาบอมุสะพุกระเนรวะคุกลาแอนโทเนียนกูเตเรสเตวะดาดูอิรานมิปะตรวะดาเฮซบอลลาอะตัจูวะกีเทลเทลนะเกราลูเนลา UN กวาวะดาดูเตอดอทิวะลากาซาเฮทอกดอซอร์บิดออมนะเตวะจานเนโอเคเนปกเลลตักซอลอกิเตอร์กาบัตรลารัสเซียดอยูเครนตัดตะยาตักซอคีมนะตักซอลอปวยเนเตวะจะแลเนโอเคเนกะเตยวะนะดอปวยมดอปควาลาตักเกรอตาลารัสเซียกอบุอัตอร์คามนะกุกุเลลาเทมากลาจุนคิชิตะดอคิโตคิชิลุนเนเตวะนะปวาตะพือมนะเดกลุดอวาลาลุเนนูลอขาวดาตรอคิปละตรอคิปละนะเดมีวะนะปวายูดาโพอัตรอมนะเตวะนะตันลอลารัสเซียกอบุกอลุเนก็เวมิละดาเกสตันมีความรักกูกอรินเนก็วันละเรัสเซียอามุนเนกลิติละก็ขออเมกอริอะไรตัวยังวะตอนนั้นก็อัลเลอร์เลนเดียวอิสราเอลก่อนเนคิวันยังมันนะคิวันเปล่าโอ้ได้ยี่กลาสกว่ากิโลเมตรมันนะดาเกสตันตลอดตอนนี้นะพอเตลฮักกูบอกว่าเนี่ยตอนนั้นก็เกิดว่ารัสเซียก่อนละมันนะอาจารย์เนี่ยบอกเราได้จอร์เจียพอเตลถ้าเป็นได้เกิดว่าตลอดเนี่ยรัสเซียอัปลิอัปเปอร์ก่อนมันนะแต่ชี้เยอะกันปากูดาทีบอกว่ากําลังจะไปไหนอันนี้ซีเวดามันเนาะขอบดูละปาเลด้วยบรรดาตรอตรอเนี่ยบัดเถาะปายุดาพุแต่เวรัสเซียอะก็ฮักกูมีละดาเจสตันละอัลเลวนาเยกละสแควร์กิโลเมตรมันเนาะกะเตละก็ขอกะเตละกอริอะเนี่ยมันเนาะตะนาไกเปตั้งล่อเวเนี่ยวีโอคีปเลมันเนาะละตะเกรตันเนี่ยก็เวดอร์เบนท์อะวีดอร์เบนท์อะวีฮอริเนี่ยโอดาละดาเจสตันมุทอร์กปาบูราปอลเลนีมนะตอนนี้มุทอร์ปานเนี่ยปอลเลอุดบิมนะเพนนะดิตอดกัมมาเนี่ยเมื่อวานเนี่ยตลอดคิดตอนนี้ก็ว่าละมะคาช็อกโกแลตตลอดคิดตอนก็ว่าจะเนี่ยมนะมะคาช็อกโกแลตเนี่ยโอดาละดอร์เบนต์ตับคุรุปามนะละกลิซอร์ก็ไปตอนนี้บูราตอนนี้ปอลเลนีมนะปอลเลนีเลยโอ้ยไปดัจเจสตันมุทอร์ก็ไปมนะตลอดคิดตอนนี้ตลอดคิดละดอร์เบนต์วิ่งหายเนี่ยไม่ได้ตอนละฮักคูดอพละยูเนสโกปะปนอดาละมีวะดาวายูดาโพอัตจิลอกกูอะนะคะคะเกวดาตะลอลิพอกะตะลึเปลือนะเลตัสสุเตสุปุเนปะวะดาละมีวะดาปะยูดาโพอลอกเลตะคามนะเลปวะตีชิยะกละเนปะคุดาปาลุมนะเปตนะ
ปันตัวละรัชอาตับุตาบานเนี่ยอบุนิฆาเนี่ยไม่เป็นละรัชก่อนแต่ว่าละไม่ว่าตับุตาบานี่เป็นไรอันนี้ไม่มั่วบุนิสันเดนมันนะคนเนี่ยพอละเลยมาเปลือยราศีพาร์เลยมาเปลือยแพอบุนิแล้วไม่ว่าตับุตาบานี่เป็นไรเนี่ยตอนนั้นก็เรื่องเนี่ยว่าที่เรามาเปลือยราศีเนี่ยตอนเนี่ยอุดรเลยหักคอตั้มเบาดูค่ะตุ๊กเลยหักคอตั้มบาตาเลยตะเกลสารเดียตาอุตติมินิลุยชิมันนะแต่สารเดียบ้างว่าที่เห็นมาช่วยเจนมันนะว่าที่มีเห็นมาว่าเปลือยแพละพอเห็นบาร์นั่นปากกำเริบพอเห็นบาร์นั่นปากก็ตีดอดรัฐมันนะคนที่เขาได้เตะละรัสเซียด้วยเนี่ยเอาไว้แต่ดูได้ยาวเย่เดยูเครนและที่เราก็บุกไปหาด้วยนะพอเห็นเกี่ยวว่าที่เจนมันนะใครก็รู้เนี่ยละรัสเซียล็อกตับปีชามีเกี่ยเปิดก้อติดพามีเกี่ยมันนะหาตมีตมกว่าได้พอแล้วว่าที่มาตีไว้เย่มันนะพอแล้วเห็นมาเปลือยติดปั้นเนี่ยตีไว้เยอะคือเอาเย่คนที่ว่าที่กับบ้าตมีตมกว่าเราเด้อถ้าเกิดเราตัดใครเนี่ยมันจะเอาเลยตลอดคิดเลยมันนะใครเอาดูเนี่ยถ้าก็ชอบเอาดูเนี่ยปรับพลาวละวันที่คู่ที่ยาวได้อัพเพอร์เลยมันนะวันนี้ไปอัพดีกว่าแต่ปัจจุบันเลยรัสเซียตาอุตตะถ้าเกิดเราตัดกู้คนเลยทุกคำมันนะก็แค่อัพเดตอยู่ก็ได้แต่พวกมันจะบอกว่าละยูเครนกับรัสเซียตัดเดือดติดเจ็บพวกมันนะเพิ่มมาเกิดถ้าก็ชอบปรับพลาวละยูเครนตัวได้อเมริกาอเมริกามันนะก็ว่าได้เลย ATA CMS อเมริกาเลยได้ยี่อเมริกาเลยได้ยี่ก็เอาดูเนี่ยกลัวเลยเนี่ยประเทศละกลัวผ่านด้วยละกว่าบ้านชอบอะรีบป้ามันนะแล้วได้ยี่คนเนี่ยกลัวแต่ด้วยคนเนี่ยยูเครนตัวเราเนี่ยว่าขาดด้านเลือกครัมเมียเจ้านะเลือกครัมเมียเราเนี่ยอ้วนด้านเลือกยูเครนอักลิเทปมันนะเดี๋ยวครัมเมียเราเนี่ยไม่ว่าหน้ายูเครนตันหรอกอ๋อมาตอนไหนก็เราเนี่ยรัสเซียเลือกไซเนียด้านเลือกคิดถูกชิลิกันมันนะคนเนี่ยเอาไว้ตัวได้ ATA CMS มรดกแห่งเนี่ยแต่ละตัวเราเนี่ยว่าซีวนาคืออะบัตรดูตะกี้ยาเยี่ยชีเบลมันนะตัวละถ้าเกิดเราตัดวิลาเนี่ยรัสเซียตัดดอตระโคตุแต่ว่าละบัตรเราตั้งเกิดเราตัดใครเนี่ยยูเครนหรออเมริกากับบาฮิมุดาขอบเราละยูเครนสู้กันได้อเมริกาตัดจุดโกเวมันนะเลยมาบัตรดูได้ว่าที่พวกเขาพูดกันเรื่องแพ้ครามีแต่ว่าได้เจนี่มันนะไม่มีตั้งรอเลิกคาร์คิฟแล้วอ้วนได้ละยูเครนมุดทอดกับปากมันนะแต่ถ้าเราลดหนึ่งเราเนี่ยรัสเซียซีวันตันนี่เคลื่อนหรือเปล่านะรัสเซียเนี่ยข่าวต่างๆไม่อู้แพ้วิ่งเพื่อนของเขาดูเนี่ยคาร์คิฟวิ่งมันนะตะวันเนี่ยสู้เสตะวันเนี่ยสู้เสียห่างกว่ามันนะคนเนี่ยแพ้มากก็ตั้งสอบผ่านได้เลยตั้งรอเว้นเนี่ยกว่าบัตรดูได้ตะชีดูกันเราดูเนี่ยซีเวตุกันมันนะขอบเลยรัสเซียให้ข่าวต่างๆแพ้คาร์คิฟตั้งรอนมันนะวันนี้แพ้ลาจุนคิจิเซอร์ตอมันนะตะกี้เราต่างไม่เมื่อตัดดิเลยดอนเนสก์ฮักวัวแล้วอู้ได้แล้วยูเครนมุทอกลิติดกับมันนะตั้งรอเว้นเนี่ยรัสเซียข่าวด้านว่าเรื่องเนี่ยแล้วกว่ากำเนิดเรื่องเนี่ยซีเวคิกะมีเวลาบัตรดูด้านลุยกันมั้งเอาวันนี้บัตรเจอแล้วรัสเซียดอยูเครนตัดดูได้ยังมั้งหลังจากมีเลยรัสเซียดูแต่ป่าวนั่นแหละเกตัดดูได้ยังฮอกุดอเพลก่อด้านเลยรัสเซียยูเครนตัดดูได้ยังมั้งแล้วรัสเซียปัดป่าวนั่นแหละเกี่ยวด้านสเปเชียลออปเปอเรชั่นอุตนะมีเวลาตั้งหัวตั้งใจรอชั่วตัวใหญ่นะตั้งหัวตั้งใจตั้งก็สั่งเลยทับผู้บาปผู้เดือดอ้วนได้ไปแล้วนะเราเลยตั้งทับผู้บาปผู้ตั้งหัวตั้งใจตั้งก็สั่งที่บ้านนะหลอดตู้หลอดเตะตะเลิดป่วยไปกระมุงแม่มันขอเคยบุตรจูบ้านดับป่วยมุ่งดับป่วยแค่เลยนะแล้วกีเตอร์ตาโอสิบสิบพูดเฉยชาวบ้านมุ่งป้าตระทมาดับป่วยปวดตรงนั้นดับป่วยแค่เลยนะแล้วกูช่วยคลิปมันเนี่ยโอเคหนึ่งดีหนึ่งได้ปุ๊บเลยดอตาจูตาชาแค่เลยนะ